మేడం ఇవి మా చెట్టు కాయలు మేడం, మీకోసమే తెచ్చాను. థ్యాంక్ యూ అమ్మా, చాలా ఫ్రెష్గా ఉన్నాయి. చెట్టుకాయలంటే హ్యాపీగా నువ్వు రోజు తినేసేయచ్చుగా ఇవి. అదేంటి మేడం, నేను ప్రెగ్నెంట్ కదా, తినకూడదు కదా మేడం? ఎవరు చెప్పారమ్మా ప్రెగ్నెన్సీలో నేరేడుకాయలు తినకూడదని? మా ఇంటి దగ్గర వాళ్ళందరూ చెప్తున్నారు మేడం, ప్రెగ్నెన్సీలో నేరేడుకాయలు తింటే పిల్లలు నల్లగా మచ్చలు మచ్చలుగా పుడతారని. అటువంటిది ఏమీ ఉండదమ్మా. ప్రెగ్నెన్సీలో కూడా నేరేడుకాయలు హ్యాపీగా తినొచ్చు. నేరేడుకాయలో వైటమిన్ సి అనేది చాలా ఎక్కువగా ఉంటుంది. సో దానివల్ల ఏంటి, ఇమ్యూనిటీ అనేది ఇంక్రీజ్ అవుతుంది. అంతేకాకుండా దీనిలో యాంటీ ఆక్సిడెంట్స్ ఉంటాయి. డైజెషన్ కూడా హెల్ప్ అవుతుంది. నార్మల్ ప్రెగ్నెంట్ లేడీసే కాకుండా ప్రెగ్నెన్సీలో షుగర్ ఉన్న వాళ్ళు కూడా లిమిటెడ్ క్వాంటిటీలో ఈ ఫ్రూట్స్ హ్యాపీగా తినొచ్చు. అందులో ఇవి ఈ సీజన్లో దొరుకుతాయి, జూన్ జూలై ఆగస్టులో. సో అందుకని వీటిని సీజనల్ ఫ్రూట్స్ అంటారు. ఎప్పుడైనా కానీ ఏ సీజన్లో దొరికే ఫ్రూట్స్ ఆ సీజన్లో తినటం అనేది మంచిది. సో నువ్వు ఇవన్నీ ఆలోచించకుండా హ్యాపీగా ఫ్రూట్స్ ఇవి రెగ్యులర్గా నువ్వు తీసుకోవచ్చు. సరే మేడం, అలా అయితే మా ఇంట్లో ఒకసారి కనుక్కొని తింటాను మేడం. మీరు మారరా?